เอาขอเจริญพรอีกเทื่อหนึ่งเนาะ สวัสดี สบายดีโยมพ่อโยมแม่ พ่อใหญ่แม่ใหญ่ทางฝั่งไทยฝั่งลาว ทางเหนือหรือทางใต้ ทางอีสานก็แล้วแต่เนาะ ที่กำลังติดตามรับชม ตอนนี้เฮาอยู่ไสหลวงพี่ ตอนนี้เฮาก็อยู่วัดเชียงทอง อยู่ที่ต่อหน้าวัดเชียงทองเนาะ อันนี้ประตูเข้าวัดเชียงทอง ที่หลวงพระบาง ที่เมืองหลวงพระบาง หน้าประตู เดี๋ยว หลวงพี่มาได้ วันนี้วันที่ เฮามาวันที่หยังหลวงพี่ เฮามาวันที่ 2 พอดีได้ 5 วันนะ พอดีได้ 5 วันแล้วเนาะญาติโยม แต่ว่าเพิ่นบ่ให้ถ่ายหรอ อ๋อ ให้ถ่ายอยู่เนาะ อ๋อ ตอนนี้เรามาตอนจักโมงวะ โอเค พอดี 5 โมง พอดี 5 โมง 29 นาที 5 โมง 5 โมง เข้ามาฮอดวัดเออ มันก็มืดว่ะ เข้ามาในวัดโรงละคร เดี๋ยวสิพา โอ้ ปวดมือว่ะ บ่ได้เอาขาตั้งกล้องมา นี่นะ อากาศบรรยากาศของวัดเชียงทองเวลา 5 โมงครึ่งเนาะ เกือบ 6 โมง ส่วนนี้เป็น อันนี้เป็นกุฏิหรือว่าศาลาพักหอฉันเนาะ ตัวนี้สอนเป็นหอฉันนะ อันนี้เป็นหอหลวงพี่ ไอ้ส่วนนี้เป็นหอเก็บเอาไว้ เก็บอุปกรณ์เกี่ยวกับประเภทพระโบราณบ่ เกี่ยวกับเกวียนนะ เกี่ยวกับนี่นะ เกี่ยวกับอันสมัยก่อน เดี๋ยวสิพาทุกท่านทุกคนเข้ามา เอาเบิ่งข้างในเนาะ มันเป็นยังไง เอาเข้ามา มันจะมี เป็นให้ถ่ายอยู่เนาะขนาด น่าจะให้ถ่ายครับ บ่เห็น ข้างใน เดี๋ยวถือในขณะที่ปวดแขน เข้ามาในวัด ปีนมา ข้างในมันจะเป็นประมาณนี้เนาะ มีพระพุทธรูปที่เก่าแก่นะ เก่าแก่ หรือว่าจะเป็นพระพุทธรูปที่ทำแล้วก็แกะสลักด้วยไม้ ด้วยไม้เป็นส่วนมากนะ ไม้ เข้ามาเดี๋ยวเราจะรอบ นี่ก็จะเป็น เขาเรียกอะไร ที่เวลาวันสงกรานต์ใช่ไหม เขาจะเอาออกให้พระ ไปแห่บ่ ไปแห่ ที่นั่งของพระ แห่สรงน้ำเนาะ สรงน้ำพระ นี่ก็จะมีนะ ไทยทั้งที่ไทย โอเค เดี๋ยวมา โอเค ตอนนี้ข้างในครับ มันจะมีประมาณนี้ใน มันจะมีไอ้เนี่ย น่าจะเอาในสมัยก่อนนะ จะไว้ทำพิธีเกี่ยวกับวันสำคัญในทางพระพุทธศาสนาเนี่ย โดยเฉพาะจะเป็นวันสงกรานต์ วันสงกรานต์ต่างๆ วันเกี่ยวกับเวลาวันสรงน้ำสรง ประมาณนั้นนะ นี่คือประตู มีแบบเอกลักษณ์เนาะ มีสไตล์ที่ประณีต เห็นไหม สวย นี่ประตู เดี๋ยวสิพาญาติโยมเข้าไปเบิ่งอุโบสถในวัดของวัดเชียงทองหลวงพระบางนะ เดี๋ยวจะพาญาติโยม เดี๋ยวก่อนที่จะเข้าไปดูในอุโบสถ ข้างในอุโบสถ บ่ให้ถ่ายบ่ เดี๋ยวหลวงพี่จะ บ่ให้ถ่าย นี่ บ่ได้บ่ให้ถ่าย บ่ให้ถ่ายตินี่ เนาะ ไปโหมด โอ้ย เดี๋ยวดูก่อน บ่แม่น ไปที่เกิบ ไปข้างบน แม่นบ่ บ่ได้ใส่หมวก โอ้ย ใช่ ให้ถ่ายอยู่ ส่วนนี้ก็จะเป็นพระธาตุที่เอาไว้บรรจุสาริกธาตุเนาะ นะ หลวงพี่เข้ากล้อง เข้ากล้อง เข้ากล้อง มากับหลวงพี่นะ อันนั้นคือหอที่เราเขาเมื่อกี้นี้ No problem. Thank you. Thank for your kindness. อันนี้ถ้าจำไม่ผิดนะ เขาจะใส่บรรจุ เขาเรียกว่า สาริกธาตุของ เกี่ยวกับคนสำคัญ หรือว่าเกี่ยวกับคนที่น่าจะเป็นกษัตริย์ หรือว่าเป็นไอ้นี่สักอย่างนี่แหละ ไอ้นี่นะ เป็นหน้าโบสถ์นี่ บรรจุสาริกธาตุอันนี้ ตอนนี้เราอยู่หน้าอุโบสถของวัดนะ เห็นไหม สไตล์ออริจินอล ออริจินอล แห่งเมืองหลวงพระบาง หน้าอุโบสถก็จะมีประมาณนี้นะ มีดอกไม้ มี อันนี้คือไฮไลท์เลยนะ ถ่ายรูป ที่เอาไว้ถ่ายรูป จุดถ่ายรูป ไว้ถ่ายรูป เห็นไหม ไฮไลท์เลย นี่ เดี๋ยวจะพาทุกคนไปเบิ่ง ไปกราบพระเนาะ นิมนต์ขนาด กราบพระ ก็คือ ถ้าไปกราบพระต้องห่มผ้าไว้ด้วยขนาด เดี๋ยวพอไปเนี่ย ต้อง เดี๋ยวห่มผ้าก่อน หยุดก่อนนะ เดี๋ยวจะพาญาติโยมนะ โยมพ่อโยมแม่ ที่กำลังติดตามรับชมคลิปของหลวงพี่ หรือว่าคนต่างถิ่นเนาะ จะพามาเบิ่ง มากราบพระประธานอุโบสถในของวัดเนาะ จะเป็นประมาณนี้นะ เข้าไปข้างใน เดี๋ยวจะพามากราบพระนะ ในอุโบสถ มันมีความหมายอยู่นะโยม เห็นไหม ข้างใน มีวาดรูป น้องพิง เดี๋ยวพาทุกคนกราบพระ กราบพระ พาทุกคน